อาอายถืกย่านุเปย์หนัก ซื้อกล่องของขวัญมาให้ ถ้าเว้าบ่ฟังจะเอาลุงใหญ่ไปโพดพะนะ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับเจบ่าวลาว ค่อยค่ำยามแลงตอนนี้ที่เจบ่าวลาวกำลังเฮ็ดคลิปอยู่ก็คือว่า 4 โมงยังท่านผู้ชมเนาะ อากาศก็ค่อนข้างว่าร้อนหลาย ถ้าออกไปนอกนี่ก็คือว่าอยู่บ่ได้เลย ยังไคว่าเจบ่าวลาวอยู่ในห้องอยู่ในหอ เปิดพัดลม เปิดหน้าต่าง เอาอากาศสดเข้ามาเนาะ มันก็สิมีลมเย็นๆ ตีเข้ามาแหน่ ผสมผสานกับลมร้อนๆ เนาะ ทักทายสบายดีกันช่วงแลงๆ ในมื้อนี้กับท่านผู้ชมเนาะ FC ทั้งฝั่งไทย มื้อนี้มีเหตุการณ์อีหยังเกิดขึ้นแหน่อยู่ทางฝั่งไทย ก็สามารถแลกเปลี่ยนบทเรียนนำกันได้เด้อ อยู่ทางฝั่งลาวนี่ก็บ่มีอีหยังหลาย ท่านผู้ชม ส่วนใหญ่แล้วจะเป็นอุบัติเหตุ อันเรื่อง อันเหตุไฟไหม้นี่ตั้งแต่เช้ามาฮอดปัจจุบันนี่บ่มีข่าว ก็คิดว่ามื้อนี้มันจะเป็นมื้อแรกแหกหมานหรือบ่ ที่ประเทศลาวบ่มีไฟไหม้ บ่เกิดไฟไหม้ ถ้าข้อยจำบ่ผิด ตั้งแต่ก้าวเข้าฤดูหนาวมาฮอดมื้อวานนี้ คือมื้อละสองสามบ่อนที่เกิดไฟไหม้เนาะ ต้องมีสติระมัดระวังโตกันแหน่เด้อ หมดสู่ผู้ทุกคน บ่ว่าจะเป็น FC ทั้งฝั่งไทยแล้วก็ฝั่งลาวเนาะ เอามาก้าวเข้าสู่หัวข้อของพวกเฮา บางคนอาจจะสับสนหัวข้อที่เจบ่าวลาวเกริ่นไป มันอาจจะมีสองหัวข้อหลักๆ หัวข้อหนึ่งก็น้องอาอายได้ของขวัญจากย่านุ หัวข้อที่สองก็คือลุงใหญ่ไปเฮ็ดอีหยังให้น้องอาอายบ่พอใจ จึงสิเอาลุงใหญ่ไปโพดอยู่วัดพะนะ ท่านผู้ชมเนาะ เป็นเรื่องราวเว้านัวหัวม่วนระหว่างครอบครัวของเขาเจ้า บ่คิดบ่ฝันว่าทุกคน เขาเอิ้นว่าครอบครัวของเสียงวิหคนี่นะ ทุกคนจะฮักจะแพงน้องอาอาย และคิดว่าอาอายเป็นครอบครัว คิดว่าอาอายเป็นลูกเป็นเต้าคนหนึ่ง แบบว่าบ่มีแหละสิฮักหลังซังเบียง ฮักหลานในไส้แนวใดก็ฮักน้องอาอายแนวนั้น และน้องอาอายสามารถเว้าหยอกเว้าใหญ่ สามารถเว้าบ่พอใจสิ่งใดก็เว้าสิ่งนั้น โดยที่ป้าๆ ลุงๆ บ่มีเคียดบ่มีขม ท่านผู้ชมเนาะ เอา มาเอาเรื่องทำอิดเฮาซะก่อน มื้อเช้านี้ดังที่พวกเฮาฮู้จักกันดีว่า น้องอาอายก็ได้เดินทางแต่เช้า อาจจะว่ามื้อเช้านี้น้องอาอายบ่ได้เต้ยลาหรือบ่ ท่านผู้ชมเนาะ อาจจะวิดส่งคอนเสิร์ตไปแล้วเดินทางด่วนบ่ ไปสอบมื้อแรก ก็ขอให้ได้คะแนนดีๆ เด้อเนาะ ขอให้สมองปลอดโปร่ง ถ้าคิดอีหยังบ่ออก ก็มากอกควักหลังหมู่ก็ได้ ขอกายนำหมู่ ขอลอกนำหมู่ คือพ่อนกพงศกรว่าเนาะ หลังจากนั้นเฮาเห็นการเคลื่อนไหวตอนเช้าๆ แล้ว หลังจากนั้นถัดมาหลายชั่วโมงเติบเนาะ 3-4 ชั่วโมง น้องอาอายน่าจะออกจากห้องสอบแล้วบ่เนาะ ก็มาเห็นคลิป คลิปนี้น่าจะเป็นคลิปใหม่ เพราะเอาลงตอนเช้ามื้อนี้เนาะ คลิปตัวนี้เป็นคลิปของทางบอสนก บ่แม่นบอสนก บอสนุเนาะ หรือว่าย่านุนั่นเอง ท่านผู้ชมเนาะ เพิ่นมีการไปซื้อกล่องสุ่ม ซึ่งเป็นกล่องของขวัญ เป็นกล่องของตุ๊กตา แต่ว่าทางในหั้นมันอาจจะมีโอกาสออกสีนั่นออกสีนี่ ก็พากันลุ้น คือเนาะ คือทุกสิ่งทุกอย่างนี่ คือด้วยความว่าบอสนุ บอสนกนี่ก็เป็นผู้ใหญ่ละ อายุหลักสามแล้ว คันสิซื้อให้ตนเองมันก็บ่เหมาะสม มีลูกผู้เดียว มีหลานผู้เดียว ไปเห็นอันใดเป็นตาสะดุดตา คันคิดว่างามก็ได้ซื้อมาฝาก โดยเฉพาะคืออาอายนี่นะ มูนโป๊ะ ตกถังข้าวสาร ท่านผู้ชมเอ้ยเนาะ เอา ขอหยิบยกเอามาเด้อ คลิปสั้นๆ จากบอสนุเนาะ เอามาให้ท่านผู้ชมได้เห็นก่อนว่าตอนอาอายลุ้นกล่องสุ่มกล่องของขวัญ ว่าจะได้ตุ๊กตาสีใด ไปลุ้นแล้วจึงมาพ้อกันในช่วงต่อไป ไปกันเลย ซื้อกล่องสุ่มให้กล่องหนึ่ง กล่องบักใหญ่ พุ่นน่ะ ใบเท่าปิวแว่นบัดนี้ อยากได้ซีเข็ดทั้งสี่ตัว แล้วก็กบเขียว อันนี้คือมันจะออกมาเป็นแบบนี้ใช่ไหม ใช่ค่ะ แต่มันไม่รู้ว่าเป็นอะไร ไม่รู้ว่าเป็นอะไร มันต้องเสี่ยงโชค เรียกแพนด้า เพราะว่าคุณย่าเหมือนแพนด้า เอาแกะบัดนี้ แกะเบิ่งดูมันมีอย่างนี้นะ แกะสิ จะได้อะไร เฮ้ย ปวด มากองใหญ่แท้ ป๊อปรุ่นเนาะ ดู นี่ เอา มันก็เป็นตัวเขียวๆ ว่าได้กบสิลูก อาจจะไม่ใช่ จะเป็นซองเฉย ๆ ซองเฉยๆ อยู่เนี่ย นี่ เอาใส่อีหลี เอา ก็เป็นกบ กบแบบนี้ นี่ดิ เทโล อ๋อ มันเป็นอย่างนี้เหรอลูก สงสัยน้องมันกบ เอาหน้ามาเบิ่งดูใส่ เฮ้ย เออ เอากะตาฮักด้วยล่ะ เห็นบ่ล่ะทุกคน ก็คือว่าในกิริยาคำเว้าคำจาของบอสนุหั่นน่ะเนาะ บ่ได้คิดว่าอ๊ะอายเป็นคนอื่นคนไกล บ่ได้คิดว่าเจ้าเป็นลูกเลี้ยง บ่ได้คิดว่าเจ้าเป็นหลานเลี้ยง ก็คือคิดว่าเป็นลูกเป็นเต้า เป็นลูกเป็นหลานนี่แหละ คือข้อยได้กินหยัง ข้อยก็ต้องให้อ๊ะอายได้กินนำ คือข้อยซื้อหยัง ข้อยก็ต้องได้ซื้อให้อ๊ะอาย คือข้อยเห็นนั่นน่ะ ลูกเขาหลิ้นนั่นแนวใด ข้อยก็อยากให้หลานอ๊ะอายหลิ้นนำ มันก็เลยเกิดเป็นภาพวิดีโอภาพนี้ขึ้นมา แล้วก็พ่อๆ แม่ๆ FC ก็มีความสุขยิ้มตามๆ กันเนาะท่านผู้ชมเนาะ อันนี้คือเรื่องทำอิด หัวข้อทำอิด แต่หัวข้อต่อไปพวกเจ้า มันจะม่วนจะมัน มันจะมีความสุขหลายกว่านี้ ก็คือเหตุการณ์น่าจะเกิดเมื่อคืนนี้บ่ เพราะว่าเห็นการเคลื่อนไหวก็คือบ่เห็นมาหลายมื้อเนาะ ก็คือว่าผู้นี้ข้อยก็บ่ฮู้ว่าลุงใหญ่เป็นผู้ใด ลุงใหญ่เป็นผู้ใด สิแม่นผู้นี้หรือบ่ เพราะอ๊ะอายเอิ้นลาวว่าลุงใหญ่ ก็คือทั้งผู้ชื่อลุงใหญ่นี่ได้ซื้อน้ำอัดลมมาเพื่อจะเอามาให้ผู้ใด อยู่นำอ๊ะอายนี่เป็นภรรยาของเพิ่นบ่ หรือว่าเป็นป้า เป็นทีมงานภายในวงบ่ ว่าจะเอามาให้ แล้วก็ถามอ๊ะอายเลยได้ว่า อ๊ะอายสิกินบ่ อ๊ะอายก็ตอบว่าบ่ บ่กิน กินทุเรียนมาอิ่มแล้ว อ๊ะอายว่าจั่งซี้ได๋ ว่ากินทุเรียนมาอิ่มแล้ว บาดสุดท้ายล่ะ อ๊ะอายอดบ่ได้ ก็ได้เอาน้ำอัดลมหั่นไปดูดจอดๆ แล้วก็ก้มหน้าหลิ้นโทรศัพท์ อันทางผู้ชื่อลุงใหญ่กับอันป้าผู้หนึ่งอยู่ข้างๆ กันก็เริ่มเมาม้อยกันได้ หลิ้นกับกล้องเมาม้อย เบิ่งแม่สัว ว่าซั่นเด้ อันว่าบ่กินบ่กิน มันสิดูดไปฮอดเคิ่งอันน่ะแก้วแล้วน่ะ เออ เคิ่งขวดแล้วน่ะ ว่าซั่นเด้ ก็เลยเอามือไปตีอ๊ะอาย ตีบาดที่หนึ่ง อ๊ะอายก็บ่ฮู้เซยอยู่ ตีบาดที่สอง กวักบาดที่สามมา จึงฟื้นขึ้นมา ลุงก็เลยบอกว่า หากว่าบ่กินซั่นน่ะ คือว่าซัดไปเคิ่ง ว่าซั่น อ๊ะอายก็ว่า ซัดไปเคิ่งจั่งใด หากะดูดสองสามคำหนึ่ง ยังบ่ทันฮอดเคิ่งเทื่อ ว่าซั่นเด้ เออ เว้านัวหัวม่วนกัน บาดสุดท้าย บาดที่มันจุดไคลแม็กซ์แท้ๆ ก็คือจุดน้องอ๊ะอายบอกว่า เว้าอีหยังก็จำบ่ได้เนาะ เออ มันบ่ได้สิหมดเป็นเคิ่ง หากะดูดสองสามคำหนึ่ง เจ้านายเอาลุงใหญ่ไปโพดพะนะ โพดซะแหละเนาะ คำว่าเอาไปโพด ภาษาลาว ภาษานา อันอีสานก็เอาไปโพด หมายความว่าเอาไปปล่อย เอาไปมอบให้ เออ ลักษณะคือเอาไปปล่อยไว้วัด เอาไปปล่อยไว้ป่า เอาไปมอบให้คนอื่นซะ บ่เลี้ยงแล้วหั่นน่ะเนาะ เออ เด็กน้อยอายุ 12 ปี เฮ็ดจั่งใดว่ามาสร้างเว้าคำนี้ เออ คำว่าโพด คำว่าทาน คำว่าหยังนี่ ปกติเด็กน้อยส่ำนี้บ่ฮู้ บ่เข้าใจเด้ แต่น้องอ๊ะอายคิดได้จั่งใด มันจึงก่อให้เกิดคลิปนี้ขึ้นมา ไปเบิ่งซะก่อนเนาะท่านผู้ชม ไป ไปโพดเด้ ถามว่าบ่กิน บ่กิน เอามาให้มามีตู้เด้ สิหมดแล้ว คือว่าบ่กิน โอ้ย บ่กินนี่ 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 หลานบ่กินดอก หลานกินทุเรียน หลานบ่กิน บ่กินนี่ สิหมดแก้วแล้วนี่ บ่กินเนี่ย หมดแก้วยังบ่ทัน เว้ามั่วเด้อลุงใหญ่ เอาไปโพดเด้ เอาไปโพดเด้ ล่าสุด เดี๋ยว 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 โพดกูไปเลย โพดใส่ปลามันคือปลาอ้อย เพราะว่าเขาสิโพดเพิ่นหรือเพิ่นสิโพดเขา โอ้ เออ ทุกคนเห็นแล้วหรือยัง ระหว่างคลิปทำอิดแล้วก็คลิปที่สองนี่ ทุกคนว่าคลิปใดมันน่าสนุกสนานกว่ากัน แต่เจ๋บอกเราว่าคลิปที่สองนี่ อันอ๊ะอายว่าสิเอาลุงใหญ่ไปโพดนั่นแหละท่านผู้ชม โอ้ย ละม่วนละมันเอาแท้เอาว่า อันทั้งผู้ใหญ่ก็บ่ฮู้จักสิด่า จักสิด่าให้หยังเนาะ มันกลายเป็นเรื่องตลก มันกลายเป็นเรื่องความสุขภายในเต็นท์ โอ้ หัวแตกวึ่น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 นะ ข้อยนั่งเบิ่งข้อยก็หัว หัว ข้อยเบิ่งสองรอบ ข้อยก็หัวทั้งสองรอบนะท่านผู้ชมเนาะ โอเคเนาะ เอาเรื่องราวการเคลื่อนไหวตอนแลงๆ แบบนี้ของน้องอ๊ะอาย แล้วก็ครอบครัวเสียงวิหก อยู่ทั้งป้าอยู่ทั้งลุงของเขาเนาะ เว้านัวหัวม่วนกัน หยอกใยกัน ตามสไตล์ครอบครัวเดียวกัน ท่านผู้ชมเนาะ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเด้อ เนาะ ใผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย